हेलो फ्रेंड्स, वेलकम टू एडी प्रॉपर्टी। फ्रेंड्स, मन रोज बंडगुला लोकेशन लो उन्ना ओक जीएचएमसी अप्रूव्ड लेआउट लो मनकु जी प्लस थ्री इंडिपेंडेंट हाउस अनेदी फुल्ली फर्निश्ड सेल को वच्चिंदंडी। मीरु इप्पुडु वीडियो लो चूस्तुन्न हाउस मनकु सेल अवेलबल उंदी अंड मीकु फ्रंट एलिवेशन अनेदी मीकु ई वीडियो लो कवर चेस्तुन्नानु। अंड प्रॉपर्टी अनेदी मनकु जी प्लस थ्री कंस्ट्रक्शन अंडी, पैन ओक पेंट हाउस उंदी अंड फस्ट सेकंड फ्लोर अनेदी मनकु रेंटल पर्पस मीद टेनेंट्स उंटुन्नारंडी। अंड थर्ड फ्लोर अंड फोर्थ फ्लोर ए पेंट हाउस अंदर ओनर्स स्टे चेस्तुन्नार। अंड टोटल मन को 2.08 एकर्स मन की लेआउट अने जीएचएमसी अप्रूवल तो डेवलप चेसर। टोटल लेआउट अने मन को 46% ओपन स्पेस उ, मन को प्लाटिंग एरिया अच्छे मन 58% उदी। टोटल वेंचर अने कांपौंड वाल उ, टोटल कम्यूनिटी की मन को मेन एंट्रेंस सेक्यूरिटी गार्ड उ, गेटेड कम्यूनिटी एला क्लोज्ड वेंचर हो इंडिपेंडेंट हाउस कम्यूनिटी मन को आधा डेवलप मन रूफ टॉप एरिया गार्डन एरिया डेवलप प्रॉपर्टी ओनर्स की ऑर्गेनिक फार्मिंग मीद बागा इंटरेस्ट उंडडम वाला वाळ्ळु वर्टिकल गा मन रूफ टॉप एरिया मन फार्मिंग अनेदी चेस्तुन्नारु वीला पर्सनल यूजेज कार्ड की। अंड मन फ्रंट एलिवेशन अभी वीडियो कवर चेस्तुन्ना। 30 फीट सीसी रोड कनेक्टिविटी तो मन को प्रॉपर्टी 269 स्क्वायर यार्ड्स प्लॉटिंग एरिया तो मन को जी प्लस थ्री कंस्ट्रक्शन चेसारंडी। ग्राउंड फ्लोर एरिया मन को पार्किंग स्पेस अनेक वीडियो कवर चेस्तुन्ना। अंड मन सर्वेंट क्वार्टर्स लेदा वॉचमैन की संबंधी रूम अने पार्किंग एरिया प्रोवाइड वाल स्टे चेयरानी। अंड लिफ्ट फेसिलिटी अने थर्ड फ्लोर वरक अवेलेबल मन स्टेयर्स इक प्रोवाइड बैक साइड सेट बैक्स अभी कवर चेस्तुन्ना। अंड ग्राउंड वाटर अंड मुनिसिपल वाटर कनेक्टिविटी उ मन को वाटर स्टोरेज टैंक अने ग्राउंड फ्लोर प्रोवाइड ओवर हेड वाटर टैंक्स अने टॉप फ्लोर प्रोवाइड मैं इप्पुडु स्टेयर्स द्वारा फर्स्ट फ्लोर के फर्स्ट फ्लोर संबंधी कॉमन कॉरिडोर स्पेस अभी वीडियो कवर चेस्तुन्नानु। फर्स्ट फ्लोर सेकंड फ्लोर लो टेनेंट्स स्टे चेस्तुन्नारंडि, अंदुके मनकि इनसाइड वीडियो अनेदि नेनु कवर चेयडं लेदु। अदि कूडा वुड वर्क चेसि उंदि फर्निश गा। मीकु दानिकि रेफरेंस गा थर्ड फ्लोर लो ओनर्स स्टे चेस्तुन्न पोर्शन अनेदि मीकु ई वीडियो लो कवर चेस्तानु। इप्पुडु मीकु सेकंड फ्लोर लोकि वेल्तुन्नामंडि, सेकंड फ्लोर संबंधिंचिन कामन कारिडार स्पेस कूडा मीकु ई वीडियो लो कवर चेस्तुन्नानु। मनकु प्लाट् अयिते वेस्ट फेसिंग अंडि, काकपोते मनकु मेन एंट्रेंस लन्नि ईस्ट फेसिंग इच्चारु। ఇప్పుడు మీకు ఓనర్స్ స్టే చేస్తున్న థర్డ్ ఫ్లోర్ పోర్షన్ అనేది కవర్ చేస్తాను। ఫస్ట్ సెకండ్ పోర్షన్ ఏ విధంగా అయితే ఫ్లోర్ ప్లాన్ ఉందో సేమ్ ఫ్లోర్ ప్లాన్ అనేది థర్డ్ ఫ్లోర్ లో కూడా ఉందండి। మీకు థర్డ్ ఫ్లోర్ లో ఉన్న ఓనర్స్ స్టే చేస్తున్న ఫ్లోర్ ప్లాన్ అనేది చూస్తే మీకు ఫస్ట్ సెకండ్ కూడా సిమిలర్ గానే ఉంటుంది। మనకి లిఫ్ట్ ప్రొవిజన్ అనేది ఇక్కడ కవర్ చేశాను। ఓనర్స్ స్టే చేస్తున్న థర్డ్ ఫ్లోర్ పోర్షన్ కి మాత్రం సేఫ్టీ గ్రిల్స్ అనేది ప్రొవైడ్ చేసుకున్నారండి, మనకు నైట్ టైం ఎవరు ఎంటర్ కాకుండా। అండ్ మెయిన్ ఎంట్రన్స్ అనేది ఇక్కడ ప్రొవైడ్ చేశారు, ఈస్ట్ ఫేసింగ్ మెయిన్ ఎంట్రన్స్ అండి। మనకు కామన్ కారిడార్ స్పేస్ లో మీరు పర్సనల్ గా డెవలప్ చేసుకున్నారండి। అండ్ నార్త్ వైపు కూడా మనకు ఒక డోర్ ప్రొవైడ్ చేశారు। స్టేర్స్ మనకు రూఫ్ టాప్ కి వెళ్ళాలంటే మనకు ఓనర్స్ గ్రిల్స్ అనేది మనం క్రాస్ చేసి వెళ్ళాలి। అండ్ మనం ఫ్లాట్ లోకి ఎంటర్ అవుతున్నాం పోర్షన్ లోకి, థర్డ్ ఫ్లోర్ ఏరియా। మీకు లివింగ్ ఏరియా అనేది కవర్ చేస్తున్నాను, టీవీ యూనిట్ అనేది వీడియోలో చూస్తున్నారు। అండ్ ఫాల్ సీలింగ్ కూడా ప్రొవైడ్ చేశారండి। ఇప్పుడు మీకు వీడియోలో కవర్ చేస్తున్న వుడ్ వర్క్ ఏదైతే ఉందో ఇదంతా ఇన్క్లూడెడ్ గానే వాళ్ళు ప్రైస్ అనేది కోట్ చేశారు। మా ప్రాపర్టీ ఇన్ఫర్మేషన్ నచ్చినట్లయితే ఒక లైక్ ద్వారా సపోర్ట్ తెలియజేయండి। అండ్ రెగ్యులర్ అప్డేట్స్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి। ఇప్పుడు మీకు బిల్డింగ్ సంబంధించిన ఇన్ఫర్మేషన్ అనేది షేర్ చేస్తాను। టోటల్ మనకు 269 స్క్వేర్ యార్డ్స్ లో, మనకు స్క్వేర్ మీటర్స్ లో అయితే 225 స్క్వేర్ మీటర్స్ లో ఈ జీ ప్లస్ త్రీ ప్లస్ పెంట్ హౌస్ అనేది కన్స్ట్రక్షన్ చేశారు। టోటల్ బిల్ట్ ఏరియా అనేది మనకు 8200 స్క్వేర్ ఫీట్ అండి। కింద ఆల్మోస్ట్ మీకు ఒక 8 కార్స్ దాకా మనకు పార్కింగ్ స్పేస్ అనేది ప్రొవైడ్ చేశారు। ఫస్ట్ సెకండ్ ఫ్లోర్ మాత్రం ప్రెజెంట్ టెనెంట్స్ స్టే చేస్తున్నారండి, రెంటల్ ఇన్కమ్ అనేది జనరేట్ అవుతుంది। అండ్ మీకు వీడియోలో చూస్తుంది పూజా గది, లివింగ్ ఏరియా, డైనింగ్ స్పేస్, కిచెన్ ఏరియా, పూజా గది అనేది మీకు వీడియోలో కవర్ చేశాను। ఫస్ట్ సెకండ్ ఫ్లోర్ కూడా యాక్సెస్ గా ఇలాగే ఉంటుందండి ఫ్లోర్ ప్లాన్ అనేది। మన టెనెంట్స్ కూడా వుడ్ వర్క్ చేయించారండి, మనకి వార్డ్రోబ్స్ బేసిక్ వుడ్ వర్క్ అనేది చేయించారు ఫర్నిష్ అనేది। మీకు ఇప్పుడు చిల్డ్రన్ కమ్ గెస్ట్ బెడ్రూమ్ అనేది కవర్ చేస్తున్నాను। ఇది చిల్డ్రన్ కమ్ గెస్ట్ బెడ్రూమ్ అండి, ఫాల్ సీలింగ్ ఏరియా కవర్ చేస్తున్నాను, వార్డ్రోబ్స్ అనేది ప్రొవైడ్ చేశారు। అండ్ ఈ బెడ్రూమ్ కి అటాచ్డ్ వాష్రూమ్ ఉందండి, టూ బెడ్రూమ్స్ కి వీళ్ళు అటాచ్డ్ వాష్రూమ్ అనేది ప్రొవైడ్ చేశారు। మీకు ఆ వాష్రూమ్ ఏరియా అనేది కవర్ చేస్తాను వీడియోలో కన్వే అవుతున్నాండి।
మనకు ప్లాటింగ్ మొత్తం అయితే వెస్ట్ ఫేసింగ్ బట్ మెయిన్ ఎంట్రన్స్ లన్నీ ఈస్ట్ నార్త్ ఫేసింగ్ డోర్స్ అనేది ప్రొవైడ్ చేశారు. ఈ బెడ్రూమ్ సంబంధించిన వాల్ మౌంటెడ్ వెస్టర్న్ ఆప్షన్ ఇచ్చారండి వాష్రూమ్ అనేది. దీని బ్యాక్ సైడ్ మనకు కారిడార్ స్పేస్ ఇచ్చారు, బాల్కనీ స్పేస్ అనేది. ఫ్లాట్ చుట్టూ సరౌండింగ్ ఏరియా మొత్తం మనకు బాల్కనీ స్పేస్ అనేది ప్రొవైడ్ చేశారండి. దానివల్ల వెంటిలేషన్ లైట్కి ఎటువంటి ఇబ్బంది ఉండదు. మీకు ఆల్మోస్ట్ ఫ్లాట్ ఏరియాలో 95% ఏరియా మొత్తం వెంటిలేషన్ లైట్ అనేది కవర్ అవుతుంది. అండ్ ఈ బాల్కనీ వ్యూ అనేది మనకు ఫ్రంట్ ఎలివేషన్కి వస్తుందండి. కింద మనకు రోడ్ వ్యూ అనేది మనకు క్లియర్గా వ్యూ అనేది కనబడుతుంది. మీకు చిల్డ్రన్ కమ్ గెస్ట్ బెడ్రూమ్ అనేది మీకు ఇంతసేపు కవర్ చేశాను. నెక్స్ట్ మీకు మాస్టర్ బెడ్రూమ్ కవర్ చేస్తాను, వీడియోలో కన్వీ అవుతానండి. ఇది టోటల్ జీహెచ్ఎంసీ అప్రూవ్డ్ లేఅవుట్ అండి. మన క్లియర్ టైటిల్ ప్రాపర్టీ, 80% బ్యాంక్ లోన్ ఎలిజిబిలిటీ ఉంది. అండ్ మనకు వీళ్ళు G+3 కన్స్ట్రక్షన్ చేశారు, G+2 పర్మిషన్. అండ్ వన్ మనకు థర్డ్ ఫ్లోర్ అనేది టీడీఆర్ తీసుకున్నారు. అండ్ మనం మాస్టర్ బెడ్రూమ్లోకి ఎంటర్ అవుతున్నాం. మాస్టర్ బెడ్రూమ్ చూడండి, మనకు చాలా బాగా డిజైన్ చేయించుకున్నారు. 2 బెడ్రూమ్స్లో ఏసీ యూనిట్ ప్రొవైడ్ చేశారండి. మీకు పర్సనల్ మనకు విండోస్ అనేది 2 విండోస్ ప్రొవైడ్ చేశారు. మనకు రీసెంట్ కన్స్ట్రక్షన్ అండి, మనకు 2 ఇయర్స్ అయింది మనకు వీళ్ళు కన్స్ట్రక్షన్ చేసి. ఇది మాస్టర్ బెడ్రూమ్ సంబంధించిన అటాచ్డ్ వాష్రూమ్ అనేది కవర్ చేస్తాను, వీడియోలో కన్వీ అవుతానండి. ఇది మనకు మాస్టర్ బెడ్రూమ్ సంబంధించిన అటాచ్డ్ వాష్రూమ్ అండి. గీజర్ ఫెసిలిటీ ప్రొవైడ్ చేశారు, వెస్టర్న్ ఆప్షన్ వాల్ మౌంటెడ్ ఇచ్చారండి. నెక్స్ట్ మీకు రూఫ్ టాప్ ఏరియా కవర్ చేస్తాను, పెంట్ హౌస్ అనేది, వీడియోలో కన్వీ అవుతానండి. అండ్ మీకు ఇప్పుడు ఒక పాయింట్, మనకి మెయిన్ లివింగ్ ఏరియాకి డైనింగ్ స్పేస్కి మధ్యలో పార్టిషన్ చేస్తూ ఏదైతే మనకు వుడ్ వర్క్ కనబడుతుందో, మీకు ఇది మూవబుల్ అండి, అటు ఇటు కదిలించవచ్చు. వీళ్ళు ఈ విధంగానే కస్టమైజ్ డిజైన్ అనేది చేయించారు. చూడండి, మనకు అటు ఇటు కదిలించవచ్చు, మీకు దాన్ని అయితే మూవ్ చేయొచ్చు మీ కస్టమైజ్ నీడ్ని బట్టి. నెక్స్ట్ మీకు రూఫ్ టాప్ ఏరియా కవర్ చేస్తాను. చూడండి, మీకు ఏరియల్ వ్యూలో స్టార్టింగ్లో మనకు ఫార్మింగ్ అనేది, ఆర్గానిక్ ఫార్మింగ్ అనేది వీళ్ళు డెవలప్ చేస్తున్నారు వీళ్ళ పర్సనల్ ఇంట్రెస్ట్ బేస్ మీద. మనకు ప్రతి చెట్టు ఉందండి వీళ్ళు డెవలప్ చేసుకునేది. అండ్ పైన మీకు హోమ్ థియేటర్ కమ్ పెంట్ హౌస్ అనేది వీళ్ళు కన్స్ట్రక్షన్ చేశారండి. మీకు ఫస్ట్ మీకు గార్డెన్ ఏరియా అనేది కవర్ చేస్తాను. ఫర్దర్ డీటెయిల్స్ ఏమైనా మిస్ అయితే నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తానండి. మీరు ఇదే వీడియో ఫేస్బుక్లో చూస్తున్నట్టయితే మీకు వీడియోకి లెఫ్ట్ సైడ్ టాప్లో సీ మోర్ అని కానీ షో మోర్ అని ఆప్షన్ దొరుకుతుంది. అక్కడ డిస్క్రిప్షన్లో డీటెయిల్స్ అనేటివి అన్నీ అవైలబుల్ ఉంటాయి. మీరు ఇదే వీడియో యూట్యూబ్లో చూస్తున్నట్టయితే మీకు కింద డిస్క్రిప్షన్లో కాంటాక్ట్ డీటెయిల్స్, ప్రైజింగ్ డీటెయిల్స్, ఫర్దర్గా ఏమైనా డీటెయిల్స్ మిస్ అయితే నేను అక్కడ మెన్షన్ చేస్తాను. అండ్ చూడండి, మీకు పెంట్ హౌస్ సంబంధించిన పర్సనల్ హోమ్ థియేటర్ అనేది వీళ్ళు కన్స్ట్రక్షన్ చేసుకున్నారండి. అండ్ మనకి ఇది ఒక అటాచ్డ్ వాష్రూమ్ ప్రొవైడ్ చేశారు. మనకి హోమ్ థియేటర్ లాగా వీళ్ళు డిజైన్ చేసుకున్నారు. ఫాల్ సీలింగ్ ఏరియా కూడా మీకు వీడియోలో కవర్ చేస్తున్నాను. ఆల్రెడీ మీకు వీడియో స్టార్టింగ్లో ప్రొజెక్టర్ అనేది కవర్ చేశానండి. ఇప్పుడు దీనికి సంబంధించిన అటాచ్డ్ వాష్రూమ్ అనేది కవర్ చేస్తాను. ఇది మనకు చూడండి, దీనికి అటాచ్డ్ వాష్రూమ్, వాల్ మౌంటెడ్, గీజర్ ఫెసిలిటీ అనేది ప్రొవైడ్ చేశారు. థర్డ్ ఫ్లోరు పెంట్ హౌస్ అనేది ప్రాపర్టీ ఓనర్సే యూజ్ చేసుకున్నారు. ఫస్ట్ సెకండ్ మాత్రమే మనకు టెనెంట్స్ స్టే చేస్తున్నారండి. ఇప్పుడు మన ఇప్పుడు స్టేర్స్ ద్వారా మనకు రూఫ్ టాప్ ఏరియా కంప్లీట్గా కవర్ చేస్తాను. ఓవర్ హెడ్ వాటర్ ట్యాంక్ కూడా మీకు కవర్ చేస్తానండి, వీడియోలో కన్వీ అవుతానండి. చూడండి, మనకి సిట్అవుట్ గార్డెన్ స్పేస్ అనేది ఈ విధంగా ఆర్గానిక్ ఫార్మింగ్ అనేది వీళ్ళు డెవలప్ చేసుకున్నారు. అండ్ దీని ఆపోజిట్గా మనకు బాల్కనీ అనేది మెటల్ గ్రిల్ తోటి స్టేర్స్ అనేటివి ప్రొవైడ్ చేశారండి. మనం అవతల వైపు కూడా వెళ్తున్నాము, అక్కడ మనకు ఓవర్ హెడ్ వాటర్ ట్యాంక్ ఉంది. మొత్తం రూఫ్ టాప్ గార్డెన్ ఏరియా మొత్తం స్పేస్ అనేది యూటిలైజ్ చేసుకున్నారండి 100% మనకు ఫార్మింగ్ వైజ్గా. థ్యాంక్ యూ సో మచ్ ఫర్ సపోర్టింగ్ అస్. ఇన్ఫర్మేషన్ నచ్చినైతే లైక్ ద్వారా సపోర్ట్ చేయండి.